హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీ ట్యాబ్. మనం ఈ వీడియోలో డేటా ఇంటర్ప్రిటేషన్ ప్రాబ్లమ్స్ అయితే సాల్వ్ చేద్దాము. ఫస్ట్ ప్రాబ్లం నెంబర్ 1. రీడ్ ద ఫాలోయింగ్ పై చార్ట్ టు ఆన్సర్ ద క్వశ్చన్స్ గివెన్ బిలో ఇట్. ఇదైతే ఈ క్వశ్చన్ మనకి ఎస్ఎస్సి సిజిఎల్ ఎగ్జామ్ ప్రిలిమ్స్లో అయితే వచ్చింది 2000 ఇయర్ ఫస్ట్ సిట్టింగ్లో అయితే ఈ క్వశ్చన్ వచ్చిందంట. సో ఒకసారి క్వశ్చన్లో చూద్దాం ఏమి ఇచ్చాడంటే, ఒక ఇలా రౌండ్ సర్కిల్ లాగా ఉంది కదా, దీన్ని మనం పై చార్ట్ అని పిలవాలి. సో ఇది పై చార్ట్, ఇందులో కొన్ని పోర్షన్స్ అయితే ఉన్నాయి. ఇట్లా కొన్ని పార్ట్స్ లాగా డివైడ్ చేసి ఇచ్చారనమాట. ఒక్కొక్క దానికి ఒక్కొక్క పర్సంటేజ్ వాల్యూ కూడా ఇచ్చాడు, మరియు వాటి పేర్లు కూడా ఇచ్చాడు. ఈ 5% అనేది ట్రాన్స్పోర్ట్కి అంట, ఇది ఎడ్యుకేషన్కి 12%, హౌసింగ్కి 15%, క్లాతింగ్ కోసం 10% అంట, ఫుడ్ కోసం 23%, సేవింగ్ 15% అయితే ఇచ్చాడు. పర్సంటేజ్ ఆఫ్ మనీ స్పెంట్ బై ఏ ఫ్యామిలీ ఆన్ వేరియస్ ఐటమ్స్ డ్యూరింగ్ 1998 ఇయర్లో ఒక ఫ్యామిలీ అయితే ఒక్కొక్క దానిపైన స్పెండ్ చేసిన మనీ అనమాట. ఇది ఖర్చు పెట్టారు కదా, సో వాళ్ళ ఎక్స్పెండిచర్స్ అనమాట. ఒక్కొక్క దానిపైన ఫుడ్కి అయితే 23%, క్లాత్కి 10% అని ఇలా ఒక పై చార్ట్ ద్వారా ఇచ్చాడు. క్వశ్చన్స్ కూడా ఇస్తారనమాట కింద. సో ఫస్ట్ క్వశ్చన్ అయితే చూద్దాము. ఇఫ్ ద టోటల్ అండ్ మనం ఈ పై చార్ట్ సాల్వ్ చేసేటప్పుడు ఒకటి గుర్తుపెట్టుకోవాలి ఏంటంటే, ఒకవేళ మనకి పర్సంటేజెస్లో ఇచ్చాడు అనుకో, టోటల్ మనం ఏదైనా పర్సంటేజ్ 100కే కౌంట్ చేస్తాం కాబట్టి 100 అనుకోవాలి. ఈ పర్సంటేజ్ కాకుండా కొన్ని ప్రాబ్లమ్స్లో యాంగిల్స్ ఇస్తాడనమాట, 30 degrees 40 degrees. అయితే మనం ఇప్పుడు ఒకటి పాయింట్ గుర్తుపెట్టుకోవాలి. యాంగిల్, టోటల్ యాంగిల్ ఇన్ ద సర్కిల్లో టోటల్ యాంగిల్ ఎంత ఉంటుందంటే 360 degrees ఉంటుంది. పర్సంటేజ్కి అయితే 100 అనుకోవాలి. ఒకవేళ యాంగిల్స్లో ఇస్తే మాత్రం సర్కిల్ కాబట్టి ఈ సర్కిల్కి కంప్లీట్ యాంగిల్ ఏమో 360 degrees ఉంటుంది. కోణం 360 degrees కోణం అయితే ఉంటుంది. సో దీన్ని బట్టి మనం ప్రాబ్లమ్స్ చేసుకోవాలి. ఇది ఒక్కటి గుర్తుపెట్టుకోవాలి. ఇందులో క్వశ్చన్ నెంబర్ 1 ఏమి ఇచ్చాడంటే, ఇఫ్ ద టోటల్ అమౌంట్ స్పెంట్ డ్యూరింగ్ ద ఇయర్ 1998 was rupees 46,000. ద అమౌంట్ స్పెంట్ ఆన్ ద ఫుడ్ వాస్. వాళ్ళు ఏమంటున్నారంటే, ఆ సంవత్సరంలో 1998లో మనకి ఇక్కడ పై చార్ట్ ఇచ్చింది కూడా 98 సంబంధించిందే. అయితే ఆ సంవత్సరంలో టోటల్ అమౌంట్ స్పెండింగ్ డ్యూరింగ్ ద ఇయర్ వాస్ 46,000 అంట. అంటే 46,000ని ఆ సంవత్సరం మొత్తం వాళ్ళు స్పెండ్ చేసిరంట, వాళ్ళ బడ్జెట్ అది. అయితే ద అమౌంట్ స్పెంట్ ఆన్ ఫుడ్కి ఎంత స్పెండ్ చేసిర్రు అని అడుగుతున్నాడు. ఫస్ట్ మనకి వాళ్ళు టోటల్ ఎంత అమౌంట్ స్పెండ్ చేశాడంటే 46,000 రూపీస్ అని వాళ్ళే ఇచ్చారు. అయితే ఫుడ్కి ఎంత స్పెండ్ చేశారు అని మనని అడుగుతున్నాడు. ద అమౌంట్ స్పెంట్ ఆన్ ద ఫుడ్ రూపీస్లో. మనకి ఇక్కడ పర్సంటేజ్ ఇచ్చాడు కానీ మనని రూపీస్లో అడుగుతున్నాడు. మొత్తం 46,000 రూపీస్ అయినాయి అన్నిటికీ కలిపి. అయితే అందులో ఫుడ్కి మాత్రం ఎంత అవుతుంది అంటున్నాడు. ఒకసారి చూడండి, ఫుడ్ దగ్గర ఎంత ఉంది, నెంబర్ 23% అయితే ఉంది. ఫుడ్కి ఎంత 23% అయితే ఉంది. మనం డయాగ్రామ్ చూసుకొని రాసుకోవాలి, ఫుడ్కి ఎంత ఉందని రాసేసుకోవాలి ఇక్కడ. అయితే ఫుడ్కి 23% అయితే వచ్చింది. ఇప్పుడు ఏమడుగుతున్నాడంటే, ఆ ఫుడ్కి స్పెండ్ చేసింది రూపీస్లో అడుగుతున్నాడు, రూపాయల్లో. మనకి మొత్తం ఏమో 46,000. నేను ఇందాకే చెప్పాను కదా, సర్కిల్ మొత్తాన్ని ఒకవేళ పర్సంటేజ్ లాగిస్తే ఇది మొత్తం అన్ని పర్సంటేజీలు కలిపి 100 అని తీసుకోవాలి. కావాలంటే మీరు అన్నీ ప్లస్ చేసి చూడండి, ఒకసారి యాడ్ చేసి చూడండి, మీకు 100 వస్తుంది. సో ఇప్పుడు మనకి టోటల్ పర్సంటేజ్ ఎంత, 100 కదా, 100% ఉంటుంది టోటల్. ఆ 100% అనేది కానీ మనకి రూపీస్లో కూడా ఇచ్చాడు. రూపీస్లో ఎంత ఇచ్చిందంటే 46,000 అనేది మొత్తం వాళ్ళు స్పెండ్ చేసింది టోటల్ అమౌంట్. అంటే ఈ పర్సంటేజ్లోనేమో 100, రూపీలోనేమో 46,000. ఇవి రెండు సమానం, బోత్ ఆర్ ఈక్వల్. 46,000 రూపీస్ అవుతుంది. 100% అనేది 46,000 రూపీస్ అవుతుంది. మనం కనుక్కోమన్నది ఏంటంటే, వాట్ వీ హ్యావ్ టు ఫైండ్ ఈజ్ ద అమౌంట్ స్పెంట్ ఆన్ ద ఫుడ్ అంట. ఫుడ్కి మనకు 23 అన్నాడు, అంటే 100%కి 46,000. ఫుడ్ ఎంత 23% వచ్చింది. ఈ 23%కి ఎన్ని రూపీస్ అని కనుక్కోవాలి మనము. చూడండి, 100%కి 46,000 అయితే 23%కి ఎన్ని రూపీసో కనుక్కోవాలన్నమాట. ఇది రూపీస్లో ఇలా రాసేసుకోవాలి. ఫస్ట్ 100కి 46,000 రూపీస్, 23%కి అయితే ఎంత. ఇప్పుడు ఇలా వచ్చినప్పుడు మనం ఏం చేయాలంటే, ఫస్ట్ క్వశ్చన్ మార్క్ ఎక్కడ ఉందో చూసుకోవాలి. క్వశ్చన్ మార్క్ ఉన్న దగ్గర
ఉంది కదా. సో ఇది వదిలేసి దీనికి ఆపోజిట్ సైడ్లో ఇవే ఉన్న కదా నెంబర్, క్వశ్చన్ మార్క్ ఉన్న లైన్లో ఏ నెంబర్ ఉందో ఫస్ట్ అది రాసేసుకోవాలి. క్వశ్చన్ మార్క్ అంటే మనం కనుక్కోవాల్సిన వాల్యూ ఇదే కదా, ఈ లైన్లో ఇటు పక్కన ఉన్న వాల్యూ ఉంటుంది కదా అది రాసుకోండి. బై దానిపైన ఏది ఉంటే అది కింద రాసుకోవాలి. ఇంటూ ఇక్కడ మిగిలిపోయింది ఇది ఒకటే నెంబర్ కదా, దీనిపైన ఉన్న నెంబర్ 46,000 క్వశ్చన్ మార్క్ పైన ఉన్నది. దాదాపుగా ఇలానే ఉంటుంది అనమాట వీటిపైన. ఓకే, ఇప్పుడు ఇది సింప్లిఫికేషన్ చేసేసుకోవాలన్నమాట. ఇక్కడ ఉన్న 2 zeros ఇక్కడ ఉన్న 2 zeros క్యాన్సిల్ చేసేసుకోవచ్చు. ఇంకేం మిగిలింది 23 and 460 మిగిలింది. 23 × 460 అనమాట. 46 × 23ని నేను ఇంటూ చేస్తాను ఫస్ట్. 3 6 are 18, 1 రైటింగ్ హియర్. 3 4 are 12, 12కి 1 యాడ్ చేస్తే 13 వస్తుంది. 2 6 are 12 కదా, ఇక్కడ 1 రాసుకున్నా. 2 4 8 + 1 9, 8 5 యాడ్ చేయాలి 10, 1058 వచ్చింది. కానీ మనము 23 46 చేసినాం, ఇంకొకటి 0 వదిలేసినాం కదా, ఆ 0ని ఇక్కడ రాసుకోవాలి. ఇదంతా ఏంటి రూపీస్లో ఫుడ్ అనమాట. ఫుడ్ని రూపీస్లో కనుక్కున్నాం అంతే. 10580. నెక్స్ట్ ఇప్పుడు మనం క్వశ్చన్ నెంబర్ 2కి వెళ్ళిపోదాం. If the total amount spent was 46,000 rupees, how much was spent on clothing and housing together అంట. మొత్తము అమౌంట్ స్పెండ్ చేసింది ఎంత అంటే 46,000 రూపీస్ అని వాళ్ళే ఇచ్చారు. టోటల్ మొత్తము 46,000 రూపీస్లో ఇచ్చాడు. హౌ మచ్ వాజ్ స్పెంట్ ఆన్ ద క్లాతింగ్ అండ్ హౌసింగ్ టుగెదర్. టుగెదర్ అంటే రెండు కలిపి, అంటే మనం యాడ్ చేయాలి ఇవి రెండింటిని, క్లాతింగ్ని హౌసింగ్ని ప్లస్ చేసుకొని వచ్చిన దాన్ని మళ్ళీ రూపీస్లోకి కన్వర్ట్ చేయాలన్నమాట. ఫస్ట్ క్లాతింగ్ ఎంత ఉందో చూద్దాం. ఇక్కడ క్లాతింగ్ ఎక్కడ ఉంది చూడండి, చెక్ చేయండి. ఇక్కడ ఉంది క్లాతింగ్. క్లాతింగ్ దగ్గర ఎంత ఉంది 10%. ఆ 10% క్లాతింగ్ ప్లస్ హౌసింగ్ టుగెదర్ అంటే రెండింటిని యాడ్ చేసి అనమాట, రెండింటిని ప్లస్ చేయాలి. హౌసింగ్ క్లాతింగ్కి మనకి ఎంత వచ్చింది 10%, ప్లస్ హౌసింగ్ ఉంది కదా, హౌసింగ్ ఎక్కడ ఉంది చూడండి, మనకి పై చార్ట్లో హౌసింగ్ ఇక్కడ ఉంది. హౌసింగ్ దగ్గర ఎంత ఉంది 15% అంట, అంటే ఈ పార్ట్ మొత్తం 15% ఉంది. ఇప్పుడు ఇవి రెండింటిని ప్లస్ చేస్తున్నాం. 10% + 15 అంటే 25%. ఇదేంటి క్లాతింగ్ హౌసింగ్ టుగెదర్ 25% వచ్చింది. అయితే మనల్ని ఏమడుగుతున్నాడంటే హౌ మచ్ వాజ్ స్పెంట్ ఆన్ ద క్లాతింగ్ అండ్ హౌసింగ్ టుగెదర్. స్పెంట్ హౌ మచ్ అంటే ఎనీ రూపీస్ అని, పర్సెంటేజెస్ తెలుసు మనకి, రూపాయల్లో ఎంత అని అడుగుతున్నాడు. మనకి టోటల్ని ఏమనుకోవాలని చెప్పిన నేను, టోటల్ని 100%కి తీసుకోవాలన్నాను కదా. సర్కిల్ అయినా ఏదైనా పర్సెంటేజెస్ ఇస్తే టోటల్ మొత్తం అనేది 100కి కన్వర్ట్ చేసుకోవాలి అనుకోవాలి, 100కి లాగా. అంటే 100% అనేది 46,000 రూపీస్. అయితే మనం కనుక్కోమనేది క్లాతింగ్ హౌసింగ్ టుగెదర్ రెండింటిని కలిపే కదా. క్లాతింగ్ హౌసింగ్ టుగెదర్ ఎంత వచ్చింది 25 వచ్చింది. ఈ 25% అనేది ఎంత, 100%కి 46,000 అయితే 25%కి ఎంత అంటే ఇది క్వశ్చన్ మార్క్ ఉన్నది. ఇది మనం కనుక్కోవాల్సిన వాల్యూ. ఇప్పుడు మనం ఇలా రాయాలి అంటే ఈ క్వశ్చన్ మార్క్ ఎక్కడ ఉందో కరెక్ట్గా దానికి వేరే ఆపోజిట్ సైడ్, అంటే ఇంకోటి ఇటు సైడ్కి ఉన్న నెంబర్, క్వశ్చన్ మార్క్ ఉన్న లైన్లో ఏ నెంబర్ ఉందో ఫస్ట్ అది రాసుకోవాలి. బై దీనిపైన ఉన్న నెంబర్ రాసేసుకోవాలి. ఇంటూ ఇక్కడ ఈ క్వశ్చన్ మార్క్ పైన ఉన్న నెంబర్ రాసేసుకోవాలి అంతే. ఇప్పుడు ఏమొస్తుంది, ఈ 2 zeros ఈ 2 zerosని క్యాన్సిల్ చేసేసుకోవచ్చు. ఇంకా ఇక్కడ 25 మిగిలింది, ఇక్కడ 46 అయితే మిగిలింది 460. ఓకేనా. ఈ 25ని 46ని ఫస్ట్ నేను ఇంటూ చేస్తాను. 46 × 25 అనమాట. 5 6 are 30, 5 4 20కి 3 యాడ్ చేస్తే 23, 2 6 are 12, 2 4 8కి 8 + 1 యాడ్ చేస్తే 9, 0 5 11, 11 5 0 అయితే వచ్చింది 1150. కానీ ఇక్కడ 0 నేను 25 × 46 ఇంటూ చేశాను, కానీ పక్కనే 0 వదిలేసా కదా, ఆ 0ని ఇప్పుడు ఇక్కడ యాడ్ చేస్తా. ఇదేంటి రూపీస్లో క్లాతింగ్ హౌసింగ్ టుగెదర్ ఇన్ రూపీస్ అనమాట ఇది. నెక్స్ట్ మనం ఇందులోనే థర్డ్ బిట్ కూడా ఉంది.
థర్డ్ క్వశ్చన్ ఏమంటున్నాడంటే ద రేషియో ఆఫ్ ద టోటల్ అమౌంట్ స్పెంట్ ఆన్ హౌసింగ్ టు దట్ స్పెంట్ ఆన్ ఎడ్యుకేషన్ అంట. రేషియో చెప్పమంటున్నాడు. ఇప్పుడు రేషియో అంటే రేషియో దేనికి మధ్యలో రేషియో అడుగుతున్నాడు అంటే టోటల్ అమౌంట్ స్పెంట్ ఆన్ ద హౌసింగ్ టు దట్ స్పెంట్ ఆన్ ద ఎడ్యుకేషన్. హౌసింగ్ మొత్తానికి ఎంతైతే స్పెండ్ చేసిండో, ఎంతైతే ఖర్చు చేసిండో దానికి ఎడ్యుకేషన్కి ఎంత స్పెండ్ చేసిండో ఆ రెండు అమౌంట్స్కి రేషియో కావాలి అని అంటున్నాడు. మనం హౌసింగ్ ఎడ్యుకేషను ఈ డయాగ్రామ్లో చూసి ఎంత ఉందో చూద్దాం. హౌసింగ్ ఇక్కడ ఉంది. హౌసింగ్కి ఎంత ఉందంటే 15%. నెక్స్ట్ ఎడ్యుకేషన్ ఇదిగో ఇక్కడ ఉంది. ఎడ్యుకేషన్కి ఎంత వచ్చింది 12. హౌసింగ్ టు ఎడ్యుకేషన్ అడుగుతున్నాడు అంటే 15:12 రాసుకోవాలి. 15 ఉంది, ఇది 12. ఇదేమో హౌసింగ్, ఇదేంటి ఎడ్యుకేషన్. ఇప్పుడు ఈ రేషియో ఇచ్చాడు. అయితే ఇప్పుడు మనము ఇది రేషియో ఇంకా దీన్ని సింప్లిఫై చేసుకోవచ్చు అనమాట. ఏ టేబుల్లో వస్తుంది? 3 5s are 15, 3 4s are 12. ఏం మిగిలింది? 5:4. ఇదే రేషియో. హౌసింగ్ టు ఎడ్యుకేషన్ రేషియో ఇదే అనమాట. ఓకేనా? 5:4. నెక్స్ట్ మనం ఫోర్త్ క్వశ్చన్లో ఉన్నాము. గ్రాఫ్ షోస్ దట్ ద మ్యాక్సిమం అమౌంట్ వాజ్ స్పెంట్ ఆన్ విచ్. ద గ్రాఫ్ షోస్ దట్ ద మ్యాక్సిమం అమౌంట్ వాజ్ స్పెంట్ ఆన్ విచ్ అంటే ఇచ్చిన పై చార్ట్లో ఎక్కువ, మ్యాక్సిమం అంటే అన్నిటికన్నా ఎక్కువ అనమాట. అన్నిటికన్నా ఎక్కువ స్పెండ్ చేసింది, ఖర్చు చేసింది దేనికి అంటే అన్నిటికన్నా మ్యాక్సిమం అంటే ఎక్కువ కదా, అన్నిటికన్నా పెద్ద నెంబర్ ఏదో చెక్ చేసుకోవాలి. ఇందులో 20 ఉంది. 20 కన్నా పెద్దది ఏమైనా ఉందో ఇది చూడండి, 23 ఉంది. 23 అనేది పెద్దది, దానికన్నా పెద్ద నెంబర్ వీటిలో ఇంకేం లేదు. 23 హైయెస్ట్ నెంబర్ కాబట్టి 23 అనేది మ్యాక్సిమం అమౌంట్ అనమాట. ఈ 23% దేనికి ఖర్చు చేశారు? ఆన్ విచ్ అంటే మనం దేనికి స్పెండ్ చేసామంటే ఫుడ్కి. సో ఆన్సర్ ఏంటి? ఫుడ్. మ్యాక్సిమం అమౌంట్ ఫుడ్కి 23% స్పెండ్ చేసినాము ఫుడ్కి అనమాట మ్యాక్సిమం. ఇదే ఆన్సర్. మ్యాక్సిమం స్పెంట్ ఆన్ ఫుడ్. ఒకవేళ పర్సెంట్ అడిగితే 23%. నా క్వశ్చన్ నెంబర్ 5లో ఉన్నాము. ఇఫ్ ద టోటల్ ఎక్స్పెండిచర్ ఆఫ్ ద ఫ్యామిలీ ఫర్ ద ఇయర్ 1998 వాజ్ ₹46,000. ద ఫ్యామిలీ సేవ్డ్ డ్యూరింగ్ ద ఇయర్. అయితే టోటల్ ఎక్స్పెండిచర్ ఆఫ్ ద ఫ్యామిలీ ఫర్ ద ఇయర్ 1998. మనకు చార్ట్ మొత్తం 98 ఇచ్చాడు కాబట్టి ఆ సంవత్సరంలో టోటల్ ఎక్స్పెండిచర్ అనేది ఎంత? 46,000 అంట. 46,000 రూపీస్. అయితే ద ఫ్యామిలీ సేవ్డ్ డ్యూరింగ్ ద ఇయర్. అయితే సేవ్ చేసిన మనీ ఎంత అని అడుగుతున్నాడు. సేవింగ్స్ ఎక్కడ ఉన్నాయో చెక్ చేయండి. ఫస్ట్ మనం ఈ డయాగ్రామ్కి వచ్చేసినాం. సేవింగ్స్ చూడండి ఎక్కడ ఉన్నాయి, ఇక్కడ ఇదిగో ఇక్కడ ఉంది సేవింగ్స్ ఇదే కదా. సేవింగ్స్ దగ్గర ఎంత ఉంది? 15% ఉంది. ఓకేనా? ఫస్ట్ సేవింగ్స్ ఎంత రాసేసుకుందాం పర్సెంట్లో. 15. ఇది పర్సెంటేజెస్లో ఉంది కానీ మనల్ని రూపీస్లో అడిగాడంట. ఎందుకంటే ఇది రూపీస్లో ఇచ్చాడు. టోటల్ 46,000 అయితే టోటల్ అంటే ఎంత మనకి? 100%కే కదా. టోటల్ని 100 అనుకుంటాము కాబట్టి 100% అంటే టోటల్. మనకి పర్సెంటేజ్ అనేది 100కే తీస్తాం కాబట్టి 100% టోటల్ అనమాట. కానీ టోటల్ రూపీస్లో ఎంత ఇచ్చాడు? 46,000 రూపీస్లో అయితే ఇచ్చాడు. అయితే సేవింగ్స్కి ఎంత రూపీస్లో అడుగుతున్నాడు. సేవింగ్స్ మనకు డయాగ్రామ్ చూసి 15% ఉందని ఆల్రెడీ తెలిసింది. ఈ 15% అనేది రూపీస్లో ఎంత అవుతుంది కనుక్కోవాలి అంతే. ఇలా ఇచ్చినప్పుడు ఏం చేయాలి? ఫస్ట్ క్వశ్చన్ మార్క్ ఎక్కడ ఉంది? ఇది రూపీస్, ఇది పర్సెంట్, ఇలా దేనికన్నా అది రాసేసుకోవాలి. ఇప్పుడు ఈ క్వశ్చన్ మార్క్ అనేది ఇక్కడ ఉంది. సో దీనికి ఎగ్జాక్ట్గా ఇదే లైన్లో ఏ నెంబర్ ఉందో ఫస్ట్ అది రాసుకోవాలి. బై దాని పైన ఉన్న నెంబర్ రాసుకోవాలి. ఇంటూ ఇక్కడ ఏది మిగిలింది ఇదే కాబట్టి 46,000. ఇది క్వశ్చన్ మార్క్ పైనది. ఇదే అనమాట మనకు కావాల్సింది. సేవింగ్స్ రూపీస్ అనమాట. ఇది సేవింగ్స్ ఇన్ రూపీస్. మనం కనుక్కోవాల్సింది కూడా ఇదే. ఇప్పుడు ఈ 2 zeros క్యాన్సిల్ చేసి ఇస్తాను నేను. 15 ఉంది, 460 ఉంది. 46 × 15 చేయాలి. 5 6 are
30. 5 4 దా 20కి 3 యాడ్ చేస్తే 23 కట్ చేస్తా. 1 6 ఆర్ 1 4 దా యాడ్ చేయండి. 0 9 6 690. 15 into 46 చేసినాం, ఇంకొక 0 వదిలేసినాం అంటే అది ఇక్కడ రాసేసుకోవాలి. ఇది సేవింగ్స్ అనమాట. సేవింగ్స్ ఇన్ రూపీస్ ఇదే.